গরুর রাখাল, মইষ রাখাল, ছাগল রাখাল, আঁস রাখাল, হেও আইয়া ইখানো শরিক অইতো পারে। ধান কাটরা, মাটি কাটরা, গরু কাটরা, ছাগল কাটরা, মুরুগ কাটরা, এতা মানুষও আইয়া ইখানো, মানে সর্বস্তরের জনগণ ইতা মহফিলো আইয়া বইতো পারে। এখন স্কুলর যারা ছাত্র অইগেছইন, মাদ্রাসার উস্তাদ আছলা, আসাতেজায়ে কেরাম, এলা শিক্ষকগণ অইগেছইনগি। ইতা জলসা আছিল, এলা সারা সম্মেলন অইগেছে। ওয়াইজিনে কেরাম আছলা, এলা অতিথিবৃন্দ আর বক্তাগণ অইগেছইনগি। আগে পথ আছিল, এলা তো রোড অইগেছে। আগে আছিল পথ, ওবা পথ কুনবায়, এলা রোড কুনবায়, অউ ডিজিটাল অইছে। আগে বাড়িঘর আছিল, এলা আপনার বাসা বাড়ি, বাসা বাড়ি অইগেছে। হকলতা ডিজিটাল অইগেছে, দুনিয়ার লাইনে উন্নতি অইছে। হাদিসর লফজ অইলো, তালিবুল ইলম, ইন্নাল মালাইকাতা লাতাজাউ আজনিহাতাহা রিজান লি তালিবিল ইলম। ইতা কিছু আলফাজ অকল গাউয়া মানষেও পায়, যেমন আরবি নাম অকল আব্দুর রহমান, আব্দুস সাত্তার, আব্দুল জলিল, আব্দুল গফুর, আব্দুর রহমান, আব্দুর রহিম, আব্দুল হেলিম, ইতা তো আরবি শব্দ অকল, কিন্তু গাউয়া মানষে ইতা পায়। ইসমাইল, জাকারিয়া, মুসা, ঈসা, ইয়াহিয়া, তৈয়ব আলী, ইতা নাম অকল আরবি শব্দ অকল, গাউয়া মানষে পায়। আয়েশা, হাফসা, সৌদা, মাইমুনা, হামনা, ইতা আপনার গাউয়া মানষেও ইতা নাম অকল পায়। যারা আরবি লেখাপড়া জানে না, আরবি লেখাপড়া জানে না, আলহামদু থাকি আলামতারা পর্যন্ত পায়, আলহামদু থাকি আলামতারা পর্যন্ত পায়, আত্তাহিয়াতু ওয়া গায়রা পায়। তে আপনারা আজিজ অকল, আপনারা তালাবা অকল, আপনারা তালাবা অকল, আপনারার শান বহুত বুলন্দ। আর আমরা যারা আইছি, আমরাও কয়েক ঘন্টা লাগি তালবা, আমরাও কয়েক ঘন্টা লাগি তালবা। ই জাগা ইখান, ই মাঠ ইখান, অউ 2 দিনর লাগি সাধারণ জনগণ, সর্বস্তরের জনগণের জন্য মাদ্রাসা। ইনো এমপি সাবও আইয়া হাজির অইবা, এসপি সাবও আইয়া হাজির অইতা পারইন, ডিসি সাবও আইয়া হাজির অইতা পারইন, তশরিফ আনতা পারইন। ইনো আপনার মেয়র সাবও তশরিফ আনতা পারইন, ইখানো উপজেলাও তশরিফ আনতা পারইন, গরু রাখাল, মইষ রাখাল, ছাগল রাখাল, আঁস রাখাল, হেও আইয়া ইখানো শরিক অইতো পারে। ধান কাটরা, মাটি কাটরা, গরু কাটরা, ছাগল কাটরা, মুরুগ কাটরা, এতা মানুষও আইয়া ইখানো, মানে সর্বস্তরের জনগণ ইতা মহফিলো আইয়া বইতো পারে। কুনু হিন্দু মানুষও আইয়া বইতো পারে। হিন্দু মানুষ যদি আইয়া বই যায়, তে তারেও খেদাইবার, তাড়াইবার কুনু, "এই, তুই হিন্দু বেটা, ইনো আমরার ইনো আইলে কেনে?" ইলা কওয়ার কুনু আইন নাই, শরীয়তো ইলা কুনু বিধান নাই। কারণ মিশকাত শরীফো হাদিস আছে, বুখারী শরীফো আছে, নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মহফিলো এক ইহুদি ফুয়ায় গিয়া বয়ান হুনতা। বুখারী শরীফর রেওয়ায়াতে আছে, ইয়াখদিমুন নবিয়্যা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইহুদি ফুয়ায় নবীজির খিদমত করতা, নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর খিদমত করতা। মোল্লা আলী কারি রহমতুল্লাহ আলাইহি মিরকাত শরহে মিশকাতো লেখিরা, কিলা ইসমুহু আব্দুল কুদ্দুস, ই ফুয়ার নাম আছিল আব্দুল কুদ্দুস। অউ ফুয়া বেমার পড়ি গেছইন, নবী করিম সাল্লাল্লাহু আলাইহি সাল্লামর মহফিলো আইরা না। একদিন, দুই দিন আইলা না, তিন দিনর কালো জনাব নবী করিম সাল্লাল্লাহু আলাইহি সাল্লামে জিগাইলা, "এই ইহুদি ফুয়া আয় না কেনে?" বুলে, "বেমার।" বুলে, "চলো তারে বেমার দেখিয়াই।" অউ বেমার দেখাত গেছইন ইহুদি ফুয়ার বাড়িত, সাহাবায়ে কেরাম দুইজন বা তিনজন লগে লইয়া গিয়া দেখইন ই ফুয়ার হালত ভালা নায়, মরণপূর্ণ বেমার। ফুয়ার কাছাত বইয়া কইলা, "কুল লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ।" অউ ইহুদি ফুয়া লাগি দিন কলিমার দাওয়াত দিলা। ফুয়ার কাছাত তার বাপ বওনো, ফুয়ায় বাপর বায় চাইলা, এই ফুয়ায়, ইহুদি ফুয়ায় বাপর বায় চাইলা, বাপে কি পরামর্শ দেইন? বাপও ইহুদি, ফুয়াও ইহুদি, আর বাবা কাছাত বওনো, অউ বাবায় ভালা পরামর্শ দিলা। বাবায় কইলো, "আতি আবাল কাসিমি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম।" এ ফুয়া, ইহুদি অকলে নবী করিম সাল্লাল্লাহু আলাইহি সাল্লামরে আবুল কাসিম কইতা, নায় মোহাম্মদ কইতা। কারণ রসুলুল্লাহ ইখান তো তারা মানে না। ইন্নাকুম কাদুআই বাজিকুম বাজা, তুমরা যেলা একজনে আরকজনরে ডাকো, রসুলরে ইলা ডাকাডাকি করিও না। এর কোরআন শরীফো আল্লাহ তাআলায়ও নবী করিম সাল্লাল্লাহু আলাইহি সাল্লামরে কুনুখানো নাম ধরি ডাকছইন না। অইন্য নবী রসুল অকলরে নাম ধরিয়া ডাকিছইন, "يا آدم اسكن أنت، يا نوح اهبط بسلام، يا موسى، يا عيسى إني اصطفيتك برسالاتي وبكلامي، يا إبراهيم، يوسف أعرض عن هذا।" নাম ধরি ধরি আল্লাহ তাআলায় ডাকছইন। আমরার নবী করিম সাল্লাল্লাহু আলাইহি সাল্লামর লাগি কুনুখানো নাম ধরি ডাকিছইন না, "ইয়া মুহাম্মদ" কইয়া ডাকিছইন না, ডাকিছইন নবী কইয়া, রসুল কইয়া। يا أيها النبي إذا طلقتم النساء، يا أيها النبي لم تحرم ما أحل الله لك، يا أيها الرسول بلغ ما أنزل إليك، يا أيها النبي إنا أرسلناك شاهدا ومبشرا। ই নাম ধরিয়া কুনুখানো ডাকছইন না, নবী কইয়া, রসুল কইয়া ডাকিছইন। আমরার মানুষ হজ উমরাত গেলে নবী করিম সাল্লাল্লাহু আলাইহি সাল্লামর রওজা আতহরর সামনে গিয়া নাম ধরিয়া সালাম দেয় না। "الصلاة والسلام عليك يا محمد" কয় না, কয়, "الصلاة والسلام عليك يا رسول الله، الصلاة والسلام عليك يا نبي الله، الصلاة والسلام عليك يا حبيب الله।" ই বেটায় আবুল কাসিম কইলা, ফুয়ারে কইলা, "أطع أبا القاسم صلى الله، أبا القاسم। হে ফুয়া, আবুল কাসিমর কথা মানিলা।" আবুল কাসিমে বাড়িত আইয়া কলিমার দাওয়াত দিরা, মানিলা। বাফর পরামর্শ পাইয়া, রায় পাইয়া লগে লগে ফুয়ায় পড়িলাইছইন, "لا إله إلا الله محمد رسول الله।" পড়ছইন আর মারা গেছইন। কলিমা পড়িয়াউ, কলিমা পড়িয়াউ মারা গেছইন। বড় বালা মউত। দিয় জাহানর সরদার হযরত মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আর সাহাবায়ে কেরামর সামনে বেটার মরণ, আর কলিমা পড়ার মাঝে আর কুনু গুনা করার সময়ও পাইলা না। যদিন কুনু মানষে সওয়াল করে, বুলে, "ইলা কুনু মানুষ আছইন নি?" বুলে, "খালি কলিমা লইয়া গেছইন, খালি কলিমা লইয়া গেছইন, তসবিও না, তিলাওয়াতও না, এখান রাকাত নমাজও না, একটা সইজদাও না, হজও না, উমরাও না, একটা রোজাও না, আর এই বেটা বেহেশতি, ইলা কুনু মানুষ আছইন নি ইসলামী ইতিহাসো?" তে ই প্রশ্নর উত্তর অইলো অউ বেটা। ই বেটায় কলিমা পড়িয়াউ মারা গেছইন, আর একবার তসবিও পড়তা পারছইন না, এক রাকাত নামাজও পড়তা পারছইন না, একটা রোজাও রাখতা পারছইন না, তিলাওয়াতও করতা পারছইন না, কিচ্ছু না। পড়ছইন, মরছইন, কলিমা পড়ছইন, মারা গেছইন। আর এখন নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, "বাবারে ইখান থাকি হরাইয়া দিলাও, বাপ এক ধর্মর, ই বেটা এক ধর্মর, বাবা ই বেটার গার্জেন না, ই বেটার গার্জেন, النبي أولى بالمؤمنين, আমি নবী গার্জেন, মুসলমান অকল ই বেটার গার্জেন, বাবারে হরাইয়া দেও, এই বেটার কাফন দফনর ব্যবস্থা করো।" وبشره بالجنة, বেহেশতি বলিয়া সুখবর দিলা, কইলা, "ই বেটা বেহেশতি।" من كان آخر كلامه لا إله إلا الله دخل الجنة। উহুদর যুদ্ধত এইভাবে উসাইরিম রাদিয়াল্লাহু তাআলা আনহু কলিমা পড়ছইন, বেদিন অকলর লগে যুদ্ধর ময়দানো আইছইন, কিন্তু যুদ্ধ করি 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 গিয়া কলিমা পড়িলাইছইন। মুসলমান অকলে মনে করছইন, ইতা তলোয়ার ডরাইয়া পড়ের, চুকিছইন না, কাতল করিলাইছইন। কিন্তু যুদ্ধ শেষে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, উসাইরিমে এখলাসে নিয়তে কলিমা পড়িছইন, উসাইরিম রাদিয়াল্লাহু তাআলা আনহু জন্নতি। এক ওয়াক্তর নামাজও নাই, এক রাকাত নামাজও নাই, রোজা নাই, হজ নাই, যাকাত নাই, তসবি নাই, তিলাওয়াত নাই, পুঞ্জি শুধু কলিমা, পুঞ্জি শুধু কলিমা। আজিজ তালাবা ভাই অকল, এই সব মহফিল অকল, সব ধরনর মানুষ আইয়া, ইহুদি ফুয়া আইয়া নবীজির মহফিলো বইতা। আমরার হরিপুর বাজার মাদ্রাসাত, গোয়াইনঘাট, জৈন্তা এলাকার বহুত হিন্দু অকল খল্লিদার পাঞ্জাবি ফিন্দিয়া আর গামছা দি মাথা গুরিয়া হরিপুরর জলসাত আইতা। এখনো যাইন, এখনো বহুত হিন্দু অকল যাইন। একবার গোয়াইনঘাট থানার টিএনও সাব শৈলেন্দ্র কুমার হিন্দু বেটা, তাইনও আইছইন। হযরত আকুনির মেয়াসাব রহমতুল্লাহ আলাইহি সভাপতির চেয়ারো বওন মগরিবর বাদে, আর বেটারে বয়ানো আকুনির মেয়াসাবে ফরমাইছইন, "টিএনও সাবে কিছু কথা কইবা নি?" "হ্যাঁ, আপনে সুযোগ দিলে বলবো।" টিএনও সাবেও আধা ঘন্টা বয়ান দিছইন দাঁড়াইয়া, শেখুত তফসির ওয়াল হাদিসে হযরত আকুনির মেসাব উবাইদুল্লাহ ফারুক সাবর আব্বা, আমরার সাবর উস্তাদ, হেদায়ার উস্তাদ, শেখুল হাদিসে ওয়াত তফসিরে ওয়াল ফিকহে হযরত শেখে আকুনি রহমতুল্লাহ আলাইহি সভাপতির চেয়ারো বওনো, আর শৈলেন্দ্র কুমার গোয়াইনঘাটর ঠিয়নায় দাঁড়াইয়া বক্তব্য দিলা। আর বক্তব্যর ভিতরে কইলা, মহানবী বলেছেন, তোমরা যদি জ্ঞান অর্জন করার জন্য চীন দেশে যেতে হয়, চীন দেশে গিয়েও জ্ঞান অর্জন করতে থাকো। এই কথা বেটায় কইতে কইছে, মহানবী বলেছেন। ইহইয়াউল উলুম কিতাবুল ইলম, ইমামে গজ্জালী রহমতুল্লাহ আলাইহি হাদিস আনছেন, উতলুবুল ইলমা ওয়ালাউ বিসসিন, কিতাবুল ইলম জিলদে আউয়াল, কিতাবুল ইলম, ইমামে গজ্জালী রহমতুল্লাহ আলাইহি হাদিস আনছেন, উতলুবুল ইলমা ওয়ালাউ বিসসিন। নবী করিম সাল্লাল্লাহু আলাইহি সাল্লামর মহফিলো আইয়া, সামনে আইয়া ইহুদি ডাঙ্গর আলিমে বক্তব্য দিছইন। বক্তব্য অইলো মিশকাত শরীফ কিতাবুল ফিতান, বাবুল হাশর, বাবুল হাশর হাদিস। عن عبد الله بن مسعود رضي الله تعالى عنه قال، قال جاء حبر من اليهود إلى رسول الله صلى الله عليه وسلم فقال، يا محمد، إن الله يمسك السماوات على إصبع والأراضين على إصبع والماء والثرى على إصبع وسائر الخلق على إصبع ثم يهزهن فيقول، أنا الملك، أين ملوك الأرض؟ فتبسم رسول الله صلى الله عليه وسلم ضاحكا من قوله وقرأ، وما قدروا الله حق قدره والأرض جميعا قبضته يوم القيامة والسماوات مطويات بيمينه. নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সামনে ইহুদি মৌলানা সাহেবে আইয়া বক্তব্য দিলা, يا محمد، إن الله يمسك السماوات على إصبع والأراضين على إصبع والماء والثرى على إصبع وسائر الخلق على إصبع ثم يهزهن فيقول، أنا الملك، أين ملوك الأرض؟ ইতা বেটায় তৌরিতো পড়িছইন। বেটায় অখনাইন কইরা, ইহুদি বেটায়, আর নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে মুস্কি মুস্কি হাসিরা। বেটার কথা শেষ অওয়ার বাদে নবী করিম সাল্লাল্লাহু আলাইহি সাল্লামে অউ আয়াত পড়িলা, وما قدروا الله حق قدره والأرض جميعا قبضته يوم القيامة والسماوات مطويات بيمينه سبحانه وتعالى عما يشركون। এয়ারপোর্টর সিলেট বিমানবন্দরর পূবে সাহেবের বাজার, এক বাজার আছে। অউ বাজারর উত্তরে একটা ঈদগাহ আছে। ই ঈদগাহটা বনছে 1982 ইংরেজিত। অউ তারা আগন মাসর দিনো ধান কাটিয়া ঈদগার জাগা নির্ধারিত করিয়া হেমুর সাবর গেছে গেছইন। গিয়া কইলা, "আমরা একটা নয়া ঈদগাহ করছি, অনো একটা দোয়া মহফিল করাইতাম, আপনে একটা তারিখ দেউক্কা।" কাত্তি মাসর দিনো গেছইন, "তারিখ দেউক্কা, আমরা বেশ খরচ উরচ করতাম পারতাম নায়, অলা এক দুইজন মানুষ যাইতা গিয়া, আপনে আর লগে আপনার একজন, অউ আমি খাসাত।" কইলা, "আপনারা দুইজনতা যাইতা, আমরা অউ কুনান তনে নিতাম আপনারারে, আপনে একটা তারিখ দেউক্কা।" তাইন কইলা, "আল্লার ওলিয়ে, তারিখ উরিখ তো নাই।" বুলে, "আমরা তো আর কেউর গেছে, কার গেছে যাইতাম, কারে আনতাম, আপনে কউক্কা, আপনে কউক্কা।" ইতা এলাকা সাব কিবলা সাবর মসলকি মানুষ বেশি। কিন্তু হেমুর সাবরে তারা খুব মাইনতো, যদিও সাব কিবলার ভক্ত, কিয়াম উয়াম করতো, কিন্তু তানরে খুব মানতো, তান বয়ান হুনতো। অউ কইলা, "তে সোমবারে দিলাউক্কা।" রবিবারে হরিপুরর জলসা, আর বাদর দিন রাখিছলাম রেস্ট নিবার লাগি। দিনো কিছু ফুতিয়া বিকালে যাইমুগি বন্দর বাজার কেন্দ্রীয় জামে, হেত কেন্দ্রীয় জামে মসজিদ কইতা না, জামে মসজিদ কইলেও অখান বুঝতা। অনো আসরর নামাজ পড়িলাইমু। "ও বা, তুমি আমার লগে যাইবায়গি?" অউ দুইজন অইগেলামগি। অউ গেলাম, আল্লার ওলিয়ে মগরিবর আগে গেছইন, মগরিবর নামাজ পড়ি বয়ান শুরু করছইন, রাইত 11টা বাজিছে। সুবহানাল্লাহ, ই দিনর বয়ান, মগরিবর নামাজ পড়িয়া বয়ান শুরু করছইন, রাইত 11টা বাজিছে। আর বাগানর খাসিয়া অকল, চা বাগানদারও, চা বাগানর কুলি খাসিয়া, ইতা কল্লিদার পাঞ্জাবি পিন্দিয়া, মাথা গামছা দি গুরিয়া, হি সময় মহফিল অকল ইলা বেড়া দিতা না, খুলা থাকতো। এলা তো মহফিল বেড়া দিয়া, হিবাজুত তুমরা খাল করো, বিল করো, যেছাতা করো, ফিক ফালাও, সেপ ফালাও, হেনস ফালাও, খাস ফালাও, কুন্ডাকুন্ডি করো, চিমটা চিমটি, লাতালাতি, গুতাগুতি, আতাআতি, যেছাতা করো, হিবাজু হাতকুন ইনো মাফ। অউ পর্দার হিবাজু খান, অউ পর্দা দিলাইলা। হি সময় খুলা থাকতো, দি বন্দর মাঝখানো, ই সাইডেদি বন্দর আলিত, অতা খাসিয়া বাগানর আর কুলি, খল্লিদার পাঞ্জাবি ফিন্দিয়া, গামছা মাথাত দিয়া, আর অতা বাগানর আলিত বইছইন রাইত 11টা পর্যন্ত। এশার আজান অইছে 11টাত, অতা গেছইন, এক বেটা রইগেছে, ফজর পর্যন্ত বইছে। ফজরর বাদে বেটায় কয়, "ও শেখ সাব, ও শেখ সাব, আমারে মুসলমান বানাও।" বেটা মুসলমান অইগেছে। ফজরর বাদে তাইরে হরিঙ্গুরার মসজিদো নিয়া বেটারে কলিমা পড়াইয়া মুসলমান বানাইয়া, তার নাম থইছইন আব্দুল্লাহ। 4 বছর আগে বেটায় হজ করছে গিয়া, 2 বছর আগে আব্দুল্লাহ মারা গেছে। 2 বছর আগে আব্দুল্লাহ, অউ এই ধরনর মহফিল অইলো বাবা অকল, আজিজ তালাবা অকল, আর এলাকার জনগণ, ইতা মহফিল হুবহু নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জমানার মহফিলর লাখান। নবীজির জমানাত সাহাবায়ে কেরাম আইয়া বইতা আনা কিতাবে, মাদ্রাসার তালবা হুজুর অকলর সামনে বইন কিতাব লইয়া, হুজুরর সামনেও এখান দেইন, ক্লাসর সিস্টেম আছে, প্রথম ক্লাস, দ্বিতীয় ক্লাস, তৃতীয় ক্লাস, চতুর্থ ক্লাস। হিনো এক ক্লাসর তালবা আরক ক্লাসো গেলে হুজুরে জিকাইন, "তুমার জমাতো হুজুর আইছইন না নি?" হিনো আইলে, "হনো যাও, তুমার জমাতো যাও।" ই উপরর তালবা নিচে গেলেও ই মাতইন, কেনে আইলে, নিচর তালবা উপরর জমাতো গেলেও মাতইন। আগে খালি থাকলে মিশকাত শরীফ সরেজমির তালবা গিয়া দৌরায়ে হাদিসো বইতা, মুহাদ্দিস সাবে কিতা পড়াইরা হুনি গিয়া, বাইমপুরর মেসাবর সবকো গিয়া বইতা, হেমুর শেখ সাব রহমতুল্লাহ আলাইহির দরসে বুখারী শরীফো গিয়া বইতা। আমরা তো মিশকাত শরীফ পড়িয়ার, আমরা তো মুখতাসরুল মানিত পড়িয়ার, জালালাইন শরীফো পড়িয়ার, ঘন্টা খালি আছে, হুজুরর সবকো গিয়া বই, অতা নিচর তালবা অকল গিয়া বইতা। ই সময় এলা তো কইবো বাজার বায় যাইগি, বাজারো যাইগি, এলা তো বাজার, হায়, বাজার আর মোবাইল, দারো ডাকাইত মোবাইলে পাইছে, ডাকাইত মোবাইলে পাইছে। ই সময় গিয়া বইতা, তে আল্লার ওলি অকল, আল্লার ওলি অকল, সুবহানাল্লাহ। এইভাবে এই ইতা মহফিল অকল, তালবা অকল আইয়া বইন, যেভাবে মাদ্রাসাত ইলা নায়, ইনো আম ভাবে, ইনো কুনু ক্লাসর জমাতর সিস্টেম নাই, ক্লাসর জমাতর সিস্টেম নাই। যে কুনু স্তরর মানুষ আইয়া বইতো পারে, শিক্ষিত মানুষও বইতো পারে, টিএমও সাব বইতা পারইন, এসপি সাব বইতা পারইন, মন্ত্রী সাব বইতা পারইন, উপজেলা বইতা পারইন, ডিসি সাব বইতা পারইন, ওসি সাব আইয়া বইতা পারইন। আর আপনার নিচর মানুষ, বইস রাখাল, গরু রাখাল, ছাগল রাখাল, আস রাখাল, টমটম চালাওরা, রিক্সা চালাওরা, বাজার ঝাড়ু দেওরা, ইনতাইনও আইয়া বইতা পারইন। ইতা মহফিল অইলো গিয়া আম জনগণর মহফিল, বড় বরকতি মহফিল। আল্লাহ তাআলায় আনিয়া এই ধরনর মহফিল অকলো বওয়াইছইন। আলহামদুলিল্লাহ, আপনারা আজিজ তালবা অকলে মিশকাত শরীফ পড়ইন, আল্লাহ তাআলায় কইন, "আমি হকলরে মাফ করি দিলাইলাম।" অউ সময় ফিরিস্তা অকলে কইন, "এক বেটা আইছিল আরক জনর লাগাল পাইতো করি, আইয়া মহফিলো বই গেছেগি, মহফিলর কুনু উদ্দেশ্যে আইছে না।" আল্লাহ তাআলায় উত্তর দেইন, "আপনারা আজিজ তালবা অকল মিশকাত শরীফ পড়িছইন, هم قوم لا يشقى جليسهم।" এরার লগে যে বই যায়, অউ এনতানর খাতিরে আমি তারেও মাফ করি দিলাই। লগে যে বই যায়, অউ বওয়ার কারণে এই বালা মানষর লগে বই গেছে, তারেও আমি পুরা ভাগ্য খারাপ বানাই না, আমি তারেও মাফ করি দিলাই। এর উদাহরণ অইলো গিয়া, এক বেটা অবায় পথেদি যার, অনো সিন্নি বেটা দেখিয়া হেও আইয়া লানিত বই গেছে সফো, তারেও মানষে সিন্নি দিলাইন, তারেও মানষে সিন্নি দিলাইন। পথের পথিক আইয়া সিন্নি বাটার সময় আইয়া বই গেছে, তারেও আল্লাহ তাআলায় মাফ করি দিলাইন। আজিজ তালবা অকল, আপনারার শান বহুত বুলন্দ, আপনারার শান বহুত বুলন্দ। আপনারার কি শান? বুলে, আপনারারে তালিবুল ইলিম কওয়া অইছে, আপনারারে কওয়া অইছে তালিবুল ইলিম। আর শান কতটুকু? বুলে, পথেদি যাইতে আপনারার লাগি রাস্তাত ফিরিস্তা অকলে পর বিছাইয়া দেইন। মিশকাত শরীফ আপনারা পড়ো, কিতাবুল ইলম, إن الملائكة لتضع, ইন্না কি জাতর লফজ, لتضع লাম কি জাতর লফজ, ইতা আপনারা শরহ নাহব পড়ছো। গহরপুরর মেসাব রহমতুল্লাহ আলাইহি ফরমাইতা, ইন্না তাকিদ, লাম তাকিদ, নুন তাকিদ, তাকিদর উপরে তাকিদ। إن الملائكة تضع নায়, ইন্নাল মালাইকাতা লাতাজাউ, ইন্নাল মালাইকাতা লাতাজাউ। এখন তালবারে জিগাইলে, "রে বাবা, লামও চিনে না, ইন্নাও চিনে না, মোবাইলর নম্বর অকলটি পায়।" ইন্নাও চিনে না। আগর বুজুর্গ অকলে শের বানাইলিতা পড়া লাগি, ইন্না ব আন্না কাআন্না লাকিন্না লাইতা লাআল্লা, নাসিবে ইসমান ওয়া রাফে দর খবর জিদ্দে মাওলা। ইতা সবক অকল দিয়া শের বানাইলিতা, আর পথে ঘাটে আটিতা, আর খালি জপিতা। এক মন মিজাজ আছিল খালি পড়া জপা, এক মন মিজাজ আছিল খালি পড়া জপা। মাদ্রাসার তালবা অকলে সরফর জমাতো যেতায় পড়ইন, ইতায় অউ যাতে সরফর শেখা জপিতা, গরু রাখাল ফুয়াইন্তে ফাআলা শেখা পাইলিতা। ফাআলা, ফাআলা, ফাআলু, ফাআলাত জপের যেন। আমরা একবার গোয়াইনঘাট আমার এক হুজুরর লগে, আমিও মাদ্রাসার রেজিস্ট্রি খাতাত আমার নাম উঠি গেছে মেসাব অকলর, এক লগে যাইয়ার আমার এক হুজুরর লগে, আর এক গরু রাখাল ফুয়ায় তার বলদরে বলদ না কইয়া দাড়ি মারছে, "এ ফাআলা জাগাত উবা", বলদ জাগাত উবাই গেছে। আমি আমার মেসাবর লগে কইলাম, বলে, "মেসাব, সম্ভবত ই গরু রাখালর বাড়িত কিবা তো তার ভাইয়ে সরফর জমাতো পড়ে, নায় সরফ পড়ে নেওয়ালা এক তালবার জাগির আছে, অউ তালবায় ফাআলা ফাআলা জপে, আর গরু রাখালে ফাআলা হিকিলাইছে, তার বলদেও বুঝিলাইছে, এ ফাআলা জাগাত উবা, বলদ জাগাত উবাই গেছে।" ফাআলা কইতে বলদ জাগাত উবাই গেছে। 1975 ইংরেজিত, 1975 ইংরেজিত আমি গেলাম গহরপুরর মেসাব রহমতুল্লাহ আলাইহির সবকো একবারতা হাজির অইতাম করি। তো আমার লগে আর এক তালবা আছলা, আর হনো এক তালবা আমরার হরিপুর এলাকার পড়ইন, তাইন লইয়া গেলাগি চার দোকানো, এত একটা চার দোকান গহরপুরর মাদ্রাসার সামনে অনো আছিল। ই তিনজন চা দিয়া চার দোকানদার বেটায় কইলো, "অখটা মরফুয়াতো রাখি দেউকা, আরক কাপ দিয়া কয় অগু মনসুবাতো পৌঁছাই দেউকা, আরক কাপ দিয়া কয় অগু মজরুরাতো পৌঁছাই দেউকা।" লফজ মুনাসিব লফজ কইছে। পয়লাটা দিয়া কইছে মরফুয়াতো রাখি দেউকা, দ্বিতীয়টা দিয়া কইছে মনসুবাতো পৌঁছাই দেউকা, 3 নম্বর, কারণ হেরা তো তুড়া হরাইল তার সামনা থাকি, 3 নম্বরটা দিয়া কইছে মজরুরাতো পৌঁছাই দেউকা। আমি নাম বলে, "ইতা হিকলো কিলা?" বলে, "চার দোকানো বইয়া যে তালবা অকলে মরফুয়াত, মনসুবাত, মজরুরাত, মরফুয়াত, মনসুবাত, মজরুরাত, অতা যে জপইন, অউ হে হিকিলাইছে। হে হিকিলাইছে মরফুয়াত, মনসুবাত, মজরুরাত যে হেষে আইছে, অউ হেষর কাপো কইছে পৌঁছাই দেউকা। মরফুয়াত, মনসুবাত, মজরুরাত, হেষর কাপো।" ই এক তালবা বেটায় পড়া জপিতে জপিতে এই পরিমাণ পড়া জপিছে, এই পরিমাণ পড়া জপিছে, একবারতা লাগি মসজিদর ইমাম সাবে বদলা দিয়া গেলাগি। বলে, "আইজ আমি আরোখানো যাইতাম, তুমি আমার মগরিবর নামাজান পড়াইও।" বলে, "আচ্ছা, আলহামদুলিল্লাহ।" অউ মগরিবর নামাজর পয়লা রাকাতো, আলহামদুলিল্লাহি রাব্বিল আলামিন, ওয়াল আকিবাতু লিল মুত্তাকিন, ওয়াসসালাতু ওয়াসসালামু আলা রাসূলিহি সাইয়্যিদিল মুরসালিন। আম্মা বাদ, বেদা আসআদাকাল্লাহু তাআলা ফিদ দারাইন। ইয়া আল্লাহ, ঘরর মানুষ ইতায় কইন, "ইতা কি জাত আলহামদু সূরা পড়ে? ই কি জাতর?" এমন পড়া পড়িছে, এমন পড়া পড়িছে। আমি একবার এক ঘরো রইলাম, একজন তালবা আর একজন গরু রাখাল, একজন তালবা আর একজন গরু রাখাল, আর আমি মাঝখানো, গরু রাখালও নাই, বাগর জগর তালবাও নাই, আমি মাঝখানো। অউ পড়িয়ার তালবা বেটাও ঘুমাই গেছইন, আর আপনার গরু রাখাল বেটাও ঘুমাই গেছে। গরু রাখাল বেটায় আধা রাইত বাদে কয়, "এই, ধান খাইও না, এ গরু, ধান খাইও না।" অউ ঘুমো বিবার, "ওরে গরু, ধান খাইও না, ধান খাইও না, সিংলা দেখিও, ধান খাইও না।" আর তালবা বেটায় কর, "النحو علم بأصول يعرف بها أحوال أواخر الكلم الثلاثة।" হিগু বেটায় ঘুমো গরুরে দামখার, আর ই বেটায় গিয়া ইলমে নাহবর তারিফ ঘুমো জপের। ই বেটায় গিয়া, তালবা বেটা, অউ যে হজাগ থাকতে সময় জপিছে, হজাগ থাকতে সময় যে জপছে, সুবহানাল্লাহ। আজিজ তালবা অকল, এইভাবে তো তালবা অকলে, এইভাবে তো তালবা অকলে মেহনত করছইন। পাকিস্তান জমানাত, পাকিস্তান জমানাত এক তালবা বেটায় চুল কত গেছা অলায় সামনেদি লাম্বা করি রাখি দিছইন, লাম্বা। মেসাবে মাতাইলা, "এই তোর চুল লাম্বা কেনে রে?" বুলে, "মেসাব, আমার ঘরো খালি চুল লাম্বা নায়, রশিও একছা, তীরর লগে লকটাইল আছে। অউ চুলর লগে রশি অকসাদি রাইত বান্ধিয়া পড়া জপাত লাগি, ঘুমাইলে উঙ্গানিয়ে ধরে, অউ মাথায় তলে দিয়া টান মারে, এত রশি উপরেদি টান মারে। এসব খালি চুল লাম্বা নায়, আমার ঘরো রশি অকসা তীরর লগে লটকাইল আছে। অউ যে সময় আমি রাইত পড়িতে সময় অউ রশি অকসা চুলর লগে ফেসাইয়া আর বান্ধিয়া থই, উঙ্গানির লগে যে মাথা তলেদি যাইতো, আর মাথা তলেদি যাইবার সুযোগ পাইন না, রশিয়ে টান মারে, অবায় যাতামা টান মারতে, রশিয়ে হবায় টান মারে, আর ঘুম যায় গিয়া। ليس للإنسان إلا ما سعى، ليس للإنسان إلا ما سعى। অতা মেহনত করিয়া আজি তালবা অকল, হি যুগর তালবা অকলে পড়িছইন, এখনো আলহামদুলিল্লাহ কিছু তালবা অকলে পড়িরা, কিন্তু ফুয়াইন থাকি বেশি মেহনত ফুড়িন্তে করিরা। আমি প্রায় মহিলা মাদ্রাসাত গেলে কই, একদিন বাড়ি তনে বার অইছি, আমরার বাড়ির কাছাত দাওরায়ে হাদিস শরীফ পর্যন্ত মহিলা মাদ্রাসা আছে, এক ফুড়িরে মাতাইলাম, "কুন জমাতো পড়ো?" বুলে, "হেদায়েতুন্নুর জমাতো পড়ি।" বুলে, "ইলমে নাহবর তারিফ করো চাই।" ফুড়িয়ে কয়, "النحو علم بأصول يعرف بها أحوال أواخر الكلم الثلاث من حيث الإعراب والبناء।" আমি দম লইলিয়ার বুড়া বেটা, তাই দম লইছে না। "وكيفية تركيب بعضها مع بعض والغرض منه صيانة الذهن عن الخطأ اللفظي في كلام العرب وموضوعه الكلمة والكلام।" অইছে নি মেসাব, অইছে নি মেসাব পর্যন্ত এক দমে কইছে তাই। সুবহানাল্লাহ। অইছে নি মেসাব পর্যন্ত এক দমে, এক দমে আল্লার বান্দিয়ে, আল্লার বান্দিয়ে পড়ি। এখনো তো ফুড়িন্তর মাঝেও ইলা ফুড়িন আছইন, আলহামদুলিল্লাহ। শাদি অইগেছে, বেটা দেশো নাই, কইলা তে আর জামাই দেশো নাই, কার মুখ দেখতাম, তে কোরআন শরীফ দেখি। এখন বেটি নিজে নিজে 30 পারা কোরআন শরীফর হাফিজ অইগেছে। নিজে নিজে, নিজে নিজে বেটি 30 পারা কোরআন শরীফর হাফিজা বনি গেছইন। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আমি এক ফুড়িরে মাতাইলাম, "এ ফুড়ি, কিয়ানো পড়ো?" বুলে, "মাদ্রাসাত।" বুলে, "হাদিস ইয়াদ করছো নি?" বুলে, "জি অয়, আমার 40টা হাদিস ইয়াদ আছে। إنما الأعمال بالنيات وإنما لامرئ ما نوى، فمن كانت هجرته إلى الله ورسوله।" অউ হাদিস পড়িলা, পড়িয়া বাদে বেটিয়ে কইন, "أفشوا السلام وأطعموا الطعام।" বাদে কইন, "أخلص دينك يا معاذ يكفيك العمل القليل।" অউ ছোট্ট ফুড়ি, তিন হাদিস পড়ার বাদে কইলাম, "বাবা, মাইগো, আমার সময় শর্ট যায়গি, তুমি পাইবায়।" আর আমি চিন্তা করলাম, তাই তো যে বাটে পড়ের 40টা পড়ি লইবো, 40টা পড়ার বাদে যেন আমারে কয়, "দেখি আপনে কউক্কা চাই কয়টা ইয়াদ।" তে আমার কাম শেষ। অউ ডরাইয়া গেছিগি। ডরাইয়া গেছিগি। কয়, "আমার 40টা হাদিস, 40 হাদিস আমার ইয়াদ আছে, আর অউ তো 40 হাদিস।" আল্লার বান্দিয়ে ছোট বাইচ্চি ফুড়ি পড়া শুরু করছইন। আজিজ অকল, আগর বুজুর্গ অকলর মকুলা আছিল, "علم در سینه باید نه در سفینه।" আপনারা ইহইয়াউল উলুমর মুকদ্দিমাত পাইবায়, বাচ্চা অকল, তালবা অকল, আজিজ তালবা অকল, হযরত ইমাম গজ্জালী রহমতুল্লাহ আলাইহি কিতাবর গাট্টি লইয়া পথেদি যাইরা, লাঠিয়ার ফালে পাইয়া তান কিতাবখান নিছইন। "এই মুল্লা বেটা, কিতা লইয়া যাস?" আগে মুন্সি বেটা ডাকতা, মুন্সি বেটা, "কিতা লইয়া? এই আনো রে, অনে আনো তার গাট্টি তনে।" অউ কান্দা তনে গাট্টি আনিয়া কইলা, "যা, যা, টেকা টুকা নাই, নাই, নিলাম অনে তোর ইতা দিলাইলাম।" আহা, তাইন কইলা, "আমার ইলিম খানাইন নিরায়গি রে বা, আমার পড়া খানাইন নিরায়গি।" এক গুণ লাঠিয়ায় কয়, "ই কি জাতর মুলবি, কিতাব গেলেগি কয় পড়া যায় গিয়া, ই কি জাতর মুলবি, কিতাব গেলেগি কয় পড়া যায়গি।" অউ লাঠিয়া অকলর মাঝে কইলা, "দিলাও বা, তুমরা ইগিনাইন নিয়া কুনু লাভও করতায় পারতায় নায়, কুনু কামড়াইয়া খাইতায়ও পারতায় নায়, ইনাইদি বালিশ বানাইয়া ফুতিতায়ও পারতায় নায়, কুনু কামে আইতো নায়, কিন্তু আমার বিরাট ক্ষতি অইযার, দিলাও বা।" এক লাঠিয়া কইলো, "দেও, দিলাও, মুল্লা বেটার ইনাইন রাখিয়া লাভ কিতা, তারে খেট খেট করাইল, দিলাও।" দিলাইলা। কিতাব পাওয়ার বাদে কিতাব ইয়াদ করাত লাগিলা। অউ ইহইয়াউল উলুমর মুকদ্দিমাত আছে, ইমাম গজ্জালী রহমতুল্লাহ আলাইহি ফরমাইন, "আমি হকল কিতাবাইন ইয়াদ করিলিলাম, এখন যদি কেউ কিতাব নেয়গি, আমার ইলিম নিতো পারতো নায়, আমার ইলিম আমার সিনাত।" ইলিম, এই কিতাবাইন্তর ইলিম, এই কিতাবাইন্তর ইলিম, এই কিতাবাইন্তর ইলিম আমার সিনাত। নোট ফরমাও। যদি কিতাব নেয়গি, তে কেউ ইলিম নিতো পারতো নায়। কিতাব নেয়গি যদি, তে কেউ ইলিম নিতো পারতো নায়। বাবা অকল, ہمیں دنیا سے کیا مطلب، مدرسہ ہے وطن اپنا۔ আমরার ঘর মাদ্রাসা, আমরা দিনো মাদ্রাসাত থাকি, রাইতো মাদ্রাসাত থাকি, ফুতি মাদ্রাসাত, পেশাব পায়খানা করি মাদ্রাসাত, আমরার পয়সা কড়ি নাই। مدرسہ ہے وطن اپنا، مریں گے ہم کتابوں پر، ورق ہوگا کفن اپنا۔ কিতাবর পাত্তা দি আমরারে কাফন দিবা, আমরার কাফনর পয়সা নাই, আমরার কাফনর পয়সা নাই। আজিজ তালবা অকল, এখন তো জুড়ার উপরে জুড়া, জুতার উপরে জুতা, পাজামার উপরে পাজামা, লঙ্গির উপরে লঙ্গি, কুর্তার উপরে কুর্তা। কুর্তা কয়টা বুলে গনিয়া কইতা শেষ করতাম পারতাম নায়, জুতা কয় জুড়া বুলে জানা নাই, মুজা কয় জুড়া বুলে হিসাব নাই, পাজামা কয়টা বুলে তাও হিসাব নাই। ও বাবা, অততা ফিন্দিরায়, কিন্তু মিশকাত শরীফ চাইয়া দেখো, বুখারী শরীফ চাইয়া দেখো। আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু কি কইন, "لقد رأيت 70 من أصحاب الصفة، ما منهم رجل عليه رداء، إما إزار وإما كساء، قد ربطوا في أعناقهم مخافة أن ترى عورته." 70 জন আসহাবে সুফফার তালবা, আসহাব সুফফা মাদ্রাসার 70 জন তালবা, কেউরর দুই কাপড় নাই, কেউরর দুই কাপড় নাই, কেউরর দুই কাপড় নাই। জাবির ইবনে আব্দুল্লাহ রাদিয়াল্লাহু আনহুমার খাস শাগির্দ মুহাম্মদ ইবনুল মুনকাদির রহমতুল্লাহ আলাইহি বুখারী শরীফো তিন জাগাত, পয়লা জিলদো হাদিস, ঘরো নমাজ পড়িরা এক কাপড় ফিন্দিয়া, والثياب في المحجب, লারো কাপড় থোয়া। মুহাম্মদ ইবনুল মুনকাদির রহমতুল্লাহ আলাইহি ফরমাইলা, "تصلي في ثوب واحد والثياب في المحجب", লারো কাপড় অকল থোয়া, আর আপনে এক কাপড় ফিন্দিয়া নমাজ পড়িরায়। তাইন ফরমাইন, "ليراني مثلك أحمق", তোর লাখান বেআক্কলরে দেখাইবার লাগি। আর অকলে রেওয়ায়েত, "ليراكم مثلكم", তুমরা লাখান ফগা অকলরে দেখাইবার লাগি। আর অক রেওয়ায়েত, "ليراني مثلكم جهال", তুমরা লাখান জাহিল অকলরে দেখাইবার লাগি এক কাপড় ফিন্দিয়া নমাজ পড়িয়ার। وأينا كان له ثوبان في عهد رسول الله صلى الله عليه وسلم. আমরার কার রে নবী করিম সাল্লাল্লাহু আলাইহি সাল্লামর জমানাত দুই কাপড় আছিল? আমরার কার নবীজির জমানাত দুই কাপড় আছিল? অউ যুগো হযরত কুতবুদ্দিন সাব, উস্তাদুল আসাতিজা, আমরার হযরত শেখ সাব রহমতুল্লাহ আলাইহি, আমরার শেখুল হাদিস সাবে, তান গেছে কিশোরগঞ্জ ইবনে মাজাহ শরীফ পড়িছইন। রাজাগঞ্জর জলসাত ফরমাইলা, কইলা, "ও মুসলমান অকল, এখন তো ধনর ঠেলায়, ধনর ঠেলায় হকল ডুবি গেছোগি, ধনর দরিয়াত ডুবি গেছোগি।" রানাফিঙ্গর মাদ্রাসাত 22 উস্তাদ, 22 উস্তাদ, এক বেটায় আনিয়া কাত্তি মাসর দিনো, ঈদ সামনে, ঈদুল আজহা, ঈদর বন্ধ অইতো, 20 পয়সা দিছইন। উস্তাদ 22 জন, আর পয়সা 20টা। আগে পয়সার জমানা আছিল, 5 পয়সা, 1 পয়সা, 1 আনা, 10 পয়সা, 2 পয়সা, 2 আনা, এইভাবে পয়সার জমানা আছিল। বেটায় আনি 20 পয়সা দিছইন। রাজাগঞ্জর জলসাত হযরত কুতবুদ্দিন সাব রহমতুল্লাহ আলাইহি ফরমাইলা, আমিও সামনে বইছি হযরতর বয়ান হুনবার লাগি। হযরতে ফরমাইলা, "আইজ যত ধন দৌলত আল্লাহ তাআলায় দিছইন, অউ রানাফিঙ্গর মাদ্রাসাত আনিয়া বেটায় 20 পয়সা দিছইন, 20 পয়সা, আর উস্তাদ 22 জন, এলা দুইজন কারে খালি থইতা, আর কুন 20 জনে নিতা?" কইলা, "আর আমরা আল্লাহর হাওয়ালা, আমরার আল্লাহর হাওয়ালা। আমরা 20 গরিব তালবা চাইয়া চাইয়া 1 পয়সা, 1 পয়সা, 20 পয়সা দিলাইলা, আর সব মেসাব অকল আনা বেতনে।" কইলা, এই অবস্থা আছিল রানাফিঙ্গর মাদ্রাসাত। মাস্টর আবুল খয়ের সাব, খোলাগামর, রানাফিং খোলাগামর, খোলাগামর ঠিকরপাড়ার উত্তরে যে গাঁও, অউ গাঁওর মাস্টর আবুল খয়ের সাব এখন লামারগাম আছইন। তাইন ফরমাইলা, কইলা, হযরত শখরিয়ার সাব রহমতুল্লাহ আলাইহির খানা আছিল, ইয়া আল্লাহ, কদু, অউ যে মিষ্টি কদু কইন, কদু, মরিচ, লবণ, পানি, কদু, মরিচ, লবণ, পানি, আর লগে কুনু মাছও নাই, গোস্ত নাই। মাসর মাস বাহরুল উলুম হযরত শেখ শখরিয়া রহমতুল্লাহ আলাইহির এই খানা আছিল, এই খানা আছিল মাসর মাস। হযরতে অতা খাইতা, কিন্তু পড়া কি পরিমাণ, সুবহানাল্লাহ। আমি একদিন আইয়া তান দর্শো বইছলাম, বড় আশা করি আইছলাম। কিতাবুল ইমান সবক আছিল, কইলা ইমানর মানা তসদিক, শরহে তহজিব অখান লইয়া আইছইন, কইলা, "অউ দেখো, শরহে তহজিব তসদিকর মানা কিতা লেখছইন? إن كان إذعانا لنسبة خبرية فتصديق।" নিসবতে খবরিয়ার আকিদা রাখার নাম অইলো গিয়া, আকিদা রাখার নাম অইলো গিয়া, বিশ্বাস করার নাম অইলো গিয়া তসদিক। অউ আয়াত অকল পড়ইন, কইন, খালি জানলে ইমান অয় না, জানে যদি ইমান অয় না, আয়াত পড়িলে, "ইয়ারিফুনাহু কামা ইয়ারিফুনা আবনাআহুম।" মারিফত জানার নাম ইমান নায়, মানার নাম ইমান। ইয়াকিন অইলেও ইমান নায়। "জাহাদু বিহা ওয়াস্তাইকানাতহা আনফুসুহুম।" আয়াত পড়ইন আর ইমানর ব্যাখ্যা দেইন, ইমানর বর্ণনা দেইন। আল্লার ওলিয়ে ফরমাইলা, জবান দি পড়িলেও ইমান নায়। "ইযা জাআকাল মুনাফিকুনা ক্বালু নাশহাদু ইন্নাকা লারাসূলুল্লাহ।" খানি কি ধরনর, খানি কি ধরনর, আর পড়া কি ধরনর। আজি তালাবা ভাই অকল, আগে আছিল সুই সুতা, এখন পাইছে রে বাবা অকল বিলাসিতা, এখন আইছে বিলাসিতা। আগে আছিল সুই সুতা, সুই দি সুতা দিয়া কাপড় ফাড়ি গেলে সিলাই করিলিতা, থকি ফাড়ি গেলে সিলাই করিলিতা, গেঞ্জি বগলো কতখান সিলাই ছুটি গেছে, ফাড়ি গেছে, সিলাই করিলাইছইন, কুর্তা কতখান ফাড়ি গেছে, সিলাই করিলাইছইন, জুতা ফাড়ি গেছে, সিলাই করিলাইছইন। আগে আছিল সুই সুতা, এখন আইছে বিলাসিতা। সবচেয়ে বিলাসিতা অইলো গি বড় বিলাসিতা, পড়ার বিলাসিতা। কালা কুলা ফুয়া সেফা বেখা, কিন্তু পড়া মাই গো মাই। হেদায়েতুন্নূর এবারত ইতা অলা মুখস্থ। "ইযা কানাল ফাইলু মুজহরান উহিদাল ফিলু আবাদান, কামার রিজাল, কামা রাজুলুন, কামা রাজুলানে, কামা রিজালুন, কামা যায়দুন, কামা যায়দানে, কামা যায়দুনা, ইযা কানাল ফাইলু মুজমরান উহিদা লিল ওয়াহিদে ওয়া সুন্নিয়া লিল মুসান্না ওয়া জুমিআ লিল জামা। ইযা কানাল ফাইলু মুজমরান তাকুলু রাজুলুন কামা, রাজুলানে কামা, রিজালুন কামু, আর রিজালু কামাত, আর রিজালু কামাত। ইযা কুল্লু মা লা ইয়ানসারিফু ইযা উযিফা আও দাখালাহুল লাম, দাখালাহুল কসরা। তাকুলু আকালতু তামরাতা বিআহমাদিকুম ওয়া বিল আহমাদে।" অউ এবারত, অউ কায়দা একটা কাফিয়াত বয়ান করছইন, আল মরফুআতর একেবারে উপরে, আর গয়র মুনসরিফর একেবারে শেষ জুমলা, জমিউল বাবে বিল লামে আবিল ইজাফতে ইয়ানজাররু বিল কসরে। ইয়া আল্লাহ, আটে আর অতা খালি জপে, আটে আর অতা কিতাব খালি জপে। সুবহানাল্লাহ। ই আপনার সিরাজি ফরাইজর কিতাব ইখান মুখস্থ করি থই দিছে, জুম্মার খুতবা পড়িতো পারবো। তাতাআল্লাকু বিতারাকাতিল মাইয়িতি হুকুকুন আরবাআতুন মুরাত্তাবাতান। الأول يبدأ بتكفينه وتجهيزه من غير تبذير ولا تقتير، ثم تقضى ديونه من جميع ما بقي من ماله، ثم تنفذ وصاياه من ثلث ما بقي بعد الدين، ثم يقسم الباقي بين ورثته بالكتاب والسنة والإجماع، فيبدأ بأصحاب الفرائض، وهم الذين لهم سهام مقدرة في كتاب الله، وهم أربعة نفر، وهم أربعة نفر، إلى آخر السراجي. ই জুম্মার খুতবা পড়িতো পারবো বেটায় তার সিরাজি দিয়া, জুম্মার খুতবা পড়তো পারবো হেদায়েতুন্নূর এবারত দিয়া, জুমার খুতবা পড়তো পারবো কাফিয়া দিয়া, জুম্মার খুতবা পড়তো পারবো হেদায়ার এবারত দিয়া। إذا أوجب أحد المتعاقدين البيع فالآخر بالخيار إن شاء قبل في المجلس وإن شاء رده. قال رضي الله عنه: هذا هو خيار القبول. باب خيار الرؤية. خيار الرؤية جائز في البيع للبائع والمشتري، ولهما الخيار ثلاثة أيام. قال رضي الله عنه: والأصل فيه ما روي أن حبان بن منقذ بن عمرو الأنصاري رضي الله عنه كان يغبن في البيعات، فقال له النبي صلى الله عليه وسلم: إذا بايعت فقل لا خلابة ولي الخيار ثلاثة أيام. আগর তালবা অকলর এই ব্যস্ততা আছিল, আটিতা আর অতা মতন ইয়াদ করতা, আটিতা আর পড়া জপিতা। বাবা অকল, আপনারারে ই যুগর তালবা আল্লাহ তাআলায় বানাইছইন, ই যুগর তালবা। আর খেদমতো কি পরিমাণ আছলা, জান ধরি দিতা, আসাতেজায়ে কেরামর খিদমতো জান ধরি দিতা। এ আল্লাহ, হুজুর অকলর জুতা ফিরাইয়া দিতা, হুজুরর কাপড় ধইয়া দিতা, হুজুরর কিতা জরুরত অতা তালাশ করতা। হযরত গহরপুরর মেসাব রহমতুল্লাহ আলাইহি 1981 ইংরেজিত হরিপুর বাজার মাদ্রাসাত ফরমাইলা, খাত্তিমাইয়া জলসাত ফরমাইলা, বেশ পড়িতাম পারছি না, বুজুর্গ অকলর খেদমত করছি, বেশ পড়িতাম পারছি না, বুজুর্গ অকলর খেদমত করছি। শেখুল আদব রহমতুল্লাহ আলাইহির মাথাত তেল দিতাম, কুতবুল আলম রহমতুল্লাহ আলাইহির মাথাত তেল দিতাম, হজরত বাগার সাব রহমতুল্লাহ আলাইহির মাথাত তেল দিতাম, পাওর তলাত তেল দিতাম, বেশ পড়িতাম পারছি না, বুজুর্গ অকলর খেদমত করছি। আজিজ তালাবা অকল, আমরার মাদ্রাসা অকলর ওয়ালো শের দুইটা লেখা আছিল, علم را هرگز نیابی تا نباشد شش خصال، علم را هرگز نیابی تا نباشد شش خصال، حرص وافی الفهم کامل جمع خاطر کل حال، خدمت استاد باید هم سبق‌گیری مدام، لفظ را تحقیق خوانی تا شوی مرد کمال। কথা মাদ্রাসার, হেমুর মাদ্রাসা, দারুল উলুম হেমু মাদ্রাসার ওয়ালো লেখা আছিল অউ দুইও শের। علم را هرگز نیابی تا نباشد شش خصال، حرص وافی الفهم کامل جمع خاطر کل حال، خدمت استاد باید هم سبق‌گیری مدام، لفظ را تحقیق خوانی تا شوی مرد کمال। মোবাইল ইটা মারি ফালাও, কিতাব শক্ত করি আতো ধরলাও। يا يحيى خذ الكتاب بقوة। মোবাইল ইটা মারি ফালাও, আর কিতাব আতো লও, আটতে বইতে পড়া জপো। আখেরি রাইত উঠিয়া কান্দো, আখেরি রাইত উঠিয়া কান্দো। আসাতেজায়ে কেরামর গেছে গিয়া মাথা আতাই লওয়াও, সিনা আতাই লওয়াও, ফু দেওয়াই লওয়াও। ইলিম রে বাবা অকল যারগি গেছেগি, যারগি গেছেগি। সরফও নাই, নহও নাই, ফেকাও নাই, আদবও নাই, লুগতও নাই, কিচ্ছু নাই, কিচ্ছু নাই রে বাবা অকল। ইলিম কিতাবাইন তো বাক্স ভরি থোয়া কিতাব অকল, বাক্স ভরি থোয়া কিতাব অকল। আপনারার শান বহুত বুলন্দ, মেঘ দেয় আপনারার উছিলায়। মোল্লা আলী কারি রহমতুল্লাহ আলাইহি মিরকাত শরহে মিশকাতো কিতাবুল ইলমর শরাত অনো আনছইন, بهم تمطرون وبهم ترزقون। মেঘ দেয় আলিম অকল আর তালবা অকলর, তালিবুল ইলিম আর উলামায়ে কেরামর উছিলায় মেঘ দেয়। রিজেক জমিনো ফলে তালিবুল ইলিম আর উলামায়ে কেরামর উছিলায়। খাইরা অকলে টানি টুনিয়া, খাড়ি কুড়ি নিয়া, উছিলা তালবা অকল, উছিলা আলিম অকল, আলিম অকলর উছিলায় মেঘ দেয়, আলিম অকলর উছিলায় ফল ফলে, তালিবুল ইলিম অকলর উছিলায় মেঘ দেয়, তালিবুল ইলিম অকলর উছিলায় ফল ফরুর জমিনো ফলে, জমিনো ফল ফসল ফলে, তালবা অকলর কারণে। بهم تمطرون وبهم ترزقون। আপনারার শান, আপনারার শান বহুত বুলন্দ। যে সময় মৌলানা সাব বনি যিবা, আসমানো জমিনো, من في السماوات ومن في الأرض, দরিয়ার মাছে, ফুকনার ফিফড়ায়, إن العالم ليستغفر له من في السماوات ومن في الأرض والحيتان في جوف الماء والنملة في جحرها। শারিহিনে হাদিসে ফরমাইরা, মাছ আর ফিফড়া দিওটার কথা কইলা কেনে? বুলে, মাছ ইগু খাওয়া হালাল, ফিফড়া ইগু খাওয়া হারাম। যে জানদার খাওয়া হারাম, হেও দোয়া করে, হেও দোয়া করে। আর যে জানদার খাওয়া হালাল, মেসাব খাইবা কিতা? বুলে, মাছ খাইমু। অউ মাছেও মেসাবরে দোয়া করে। মেসাব খাইবা কিতা? বুলে, মাছ খাইমু। অউ মাছেও দোয়া করে, ফিফড়ায়ও দোয়া করে। ফিফড়া ইগু হারাম গোশত, আর মাছ ইগু হালাল। হালাল হারাম দিও জাতি জানদার অকলে আলিম অকলরে দোয়া করে, আলিম অকলরে দোয়া করে, দিও জাতি জানদারে দোয়া করে। আর তালবা অকলরে আর উলামায়ে কেরাম অকলর লাগি জনাব নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে দোয়া করি গেছইন। নুজহাতুল মাজালিস, আব্দুর রহমান সফরি রহমতুল্লাহ, নুজহাতুল মাজালিস, জুজে সানিত, হাদিস আনছইন, عن ابن عباس رضي الله عنهما قال، قال النبي صلى الله عليه وسلم: اللهم اغفر للمعلمين والمتعلمين وبارك لهم في أبدانهم وأعمارهم। ও আল্লাহ, আমার উম্মতো যারা মুআল্লিম অইবা আর যারা মুতাআল্লিম অইবা, উস্তাদ যারা অইবা আর তালবা যারা অইবা, শিখানেওয়ালা যারা অইবা, শিখনেওয়ালা যারা অইবা, আমি নবীয়ে দোয়া করিয়ার এরারে মাফ করি দেও। নবীজির দোয়া, اللهم اغفر للمعلمين والمتعلمين وبارك لهم، وبارك لهم في أبدانهم، وبارك لهم في أبدانهم وأعمارهم। আমরার কানাইঘাটর ছোট দেশর বউত বড় এক আল্লামা বুজুর্গ আছলা, হজরত সুরদেশী আব্দুল্লাহ সাব রহমতুল্লাহি তাআলা আলাইহি, দিলগামার ঢাকা দক্ষিণ, অউ দিও মাদ্রাসায় তাইন ফরমাইছইন 13 বছর আছলা। 1973 ইংরেজিত, 1973 ইংরেজিত খরিলাটর মাদ্রাসাত দাওরায়ে হাদিস খুলা অইছে। অউ তাইন পয়লা শাইখুল হাদিস। কয় মাস বাদে হজরত আকুনির মেসাব তশরিফ আনছইন, কথা দিলাইছইন আইমু। তাইন ই সময় মৌলভীবাজার দারুল উলুম আছলা, কইলা শাবানো ইমতিহান অওয়ার বাদে, রোজা বাদে আমি আইমু। ই সময় দাওরা খুলা অইছে, কানাইঘাট বোর্ডো বাংলা সাল আছিল, বৈশাখ মাস থাকি শুরু অইতো, চৈত মাসো শেষ অইতো। অউ সুরদেশী আব্দুল্লাহ সাব হুজুর রহমতুল্লাহ আলাইহিয়ে অউ পয়লা দারুল হাদিস খরিলাট বনতে যে জলসা অইলো, জলসাত ফরমাইলা, "আমি তো ইতা এলাকাত পরিচিতি নাই, আমি আমার 13 বছর কাটাইলিছি দিলগামে আর ঢাকা দক্ষিণে।" অউ কইয়া কইয়া কইলা, এক তালবায় মিশকাত শরীফ পড়ইন, আর পড়া জফিরা, আর গুয়া গাছো দেখলা, গুয়া গাছো দেখলা, গুয়া লাল অইয়া পাকি রইছে। কইলা, "বা, অউ গুয়া গাছর যদিন একটা গুয়া পড়তো, তে খাইলাম অনে, উঙ্গানি গেলো অনে।" লগে লগে বুলে গুয়া গাছ ভাঙ্গিয়া পড়ি গেছে। লগে লগে বুলে, লগে লগে বুলে গুয়া গাছ ভাঙ্গিয়া পড়ি গেছে। বাদর দিন ইয়া বেটায় এখন কইলা, "ইয়া আল্লাহ, ইখান কইয়া তো আরো বিপদো পড়লাম, বেটার একটা গুয়ার গাছ ভাঙ্গাই লইলাম।" বাদর দিন মাদ্রাসাত গিয়া কইলা, "মেসাব, মুই কাইল মিশকাত শরীফ অখান পড়িত্রু, আর অউ সময় গুয়া গাছ বায় চউখ গেছে, দেখলু গাছো গুয়া লাল অইয়া পাকি রইছে, কইলু যদিন একটা গুয়া পড়তো তে খাইলাম অনে, কিছু ঘুম গেলো অনে, আর অখান কইছি খালি, আর গুয়া গাছ গেছা ভাঙ্গিয়া, মেড়মেড়াইয়া ভাঙ্গিয়া পড়ি গেছে।" কইলা, "রে বেটা, ই সময় আল্লার রহমত তোর উপরে অলা ঝুঁকি রইছিল, আর কুন্তা কইতে যুদি তে খেছি লইতে আছে, আর কুন্তা যুদি কইতে খেছি লইতে আছিল রে বেটা।" সুরদেশী আব্দুল্লাহ সাব হুজুর রহমতুল্লাহ আলাইহি ফরমাইলা, মিশকাত শরীফো পড়নেওয়ালা আরক তালবায় গিয়া কইন, "মেসাব, মুই গত রাইত খুয়াবে দেখছি হজরত আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু আইছইন। মুই গত রাইত খাবে দেখছু মেসাব, হজরত আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু লাগি। তাইন আমারে কইরা, 'ও তালবা বেটা, মিশকাত শরীফ পড়নেওয়ালা, আমি নবীর সাহাবী আবু হুরায়রা, আমি নবীর সাহাবী, আমি নবীর সাহাবী আবু হুরায়রা।'" আরক মেসাবে স্বপ্নে দেখইন, এক বেটা পাগড়ি ফিন্দি আইছইন, সবুজ পাগড়ি, আইয়া কইরা, "আনা ইবনু আম্মে রাসূলিল্লাহ ইবনু আব্বাসিন, আমি নবীর চাচাতো ভাই ইবনে আব্বাস, আমি আইছি তুমারে অউ আয়াতর মানা কইয়া দিতাম করি, তুমি অউ আয়াতর মানা তুকাইয়া পাইরায় না, ই আয়াতর অউ মানা কইয়া দিয়া আর আবার তান গেছইন গি।" আপনারা আজিজ তালাবা অকলে, আজিজ তালাবা অকলে পাইবায় বয়জাবী শরীফো, ইহদিনার তফসিরো, ইমাম বয়জাবী রহমত, কাজী নাসিরুদ্দিন বয়জাবী রহমতুল্লাহ আলাইহিরে ফরমাইরা, আল্লাহ তাআলায় কেউররে লেদুনি ইলিম দেইন, কশফর দ্বারা, ইলহামর দ্বারা, হেদায়তর চাইর দরজা, والرابع أن يكشف على قلوبهم السرائر ويريهم الأشياء كما هي بالوحي أو بالإلهام والمنامات الصادقة। أن يكشف, কশফ অইযায়, أن يكشف عليهم السرائر ويريهم الأشياء كما هي بالوحي, আর ওহির দরজা বন্ধ, ই দুইটার দরজা খুলা আছে, ইলহাম আর মনামাতে সাদিকা, বিল ইলহাম, বিল ওহইয়ে, আও বিল ইলহামে ওয়াল মনামাতিস সাদিকা। ওয়া হাযা কিসমুন ইয়াখতাসসু বিনাইলিহিল আম্বিয়া ওয়াল আউলিয়া, ওয়া ইয়াহু আনা বিকাউলিহি, ওয়াল্লাযীনা জাহাদু ফীনা লানাহদিয়ান্নাহুম সুবুলানা, ওয়া কাউলিহি, উলাইকাল্লাযীনা হাদাল্লাহ ফাবিহুদাহুম মুক্তাদি। মেহনত করো বাবা অকল, মেহনত করো রে বাবা অকল। কুনু বুজুর্গ বুজুর্গ অইছইন না বিনা মেহনতে, কুনু বুজুর্গ বুজুর্গ অইছইন না বিনা মেহনতে। কিতাবর লগে মেহনত করো। এখন আলহামদুলিল্লাহ অভাব অনটন নাই। আগে ফ্যান আছিল না, কারেন্ট আছিল না, লেফটন জ্বালাইয়া এক লেফটনো তিন তালবায় পড়িতা, এক লেমো তিন তালবায় পড়া চাইতা। কুনু কুনু তালবাইন্তর তেলর পয়সা নাই, দোকানো বাত্তির সামনে অলা কিতাব ধরিয়া গিয়া পড়িতা, দোকানো দোকানদার বেটার বাত্তির সামনে অলা কিতাব ধরিয়া গিয়া পড়িতা। ই আমরার জৈন্তা এলাকার এক তালবা বেটায় কানাইঘাট পড়ইন, একদিন আইতে দিরঙ্গ অইছে, মেসাবে মাতাইলা, "এই দিরঙ্গ করি আইলে কেনে?" বুলে, "পথ অলা ফিসলা, আগেদি এক ফাড়া দিলে করেদি মেসাব দুই ফাড়া ফিসলা খাইয়া গেছি।" বুলে, "তে আইলে কিলাতে যে সময় করেদি দুই ফাড়া ফিসলা খাইয়া গেছত?" বুলে, "হক ফিসলা খাইয়া, আপনার ইতা সুনজর, আল্লায় দিলো ডালি দিলা, অউ জাগির মুখা ফিস দিলাইছলাম, অউ হবায় এক ফাড়া দিছি আর মাদ্রাসা মুখা দুই ফাড়া ফিসলা খাইয়া আইছি। হবায় ফিস দিলাইছলাম, হবায় হুমুক দিলাইছলাম, জাগির বাড়ি মুখা, হবায় এক ফাড়া দিছি, আর অবায় দুই ফাড়া ফিস লাগাইছি মাদ্রাসা বায়। অউ খর ফাড়া দিয়া দিয়া ফিস লাগাইয়া লাগাইয়া মেসাব মাদ্রাসাত আইছি। মেসাব অউ কারণে দেরি অইগেছে। অউ দেরির কারণ বয়ান করের। পথ অত পিছলা, পথ অত পিছলা। আগে এই ধরনর রাস্তাঘাট আছিল, পথ ফেক আছিল, পিছলা আছিল, অভাব অনটন, বাদে খালা নালা আছিল, খালা নালা। আমরার হরিপুর মাদ্রাসাত এক তালবায় পড়িতা, অউ আগলসপুরর, নাম জামালউদ্দিন, বেটায় মাতাইলা, "তুমার জাগির কুনানো?" বুলে, "তিন খাল আর এক ফাল।" বেটারে মাতাইলা, "ও বা, তুমার জাগির কুনানো?" বুলে, "তিন খাল আর এক ফাল।" হি বেটায় গি মাতাওরা বেটায় গি আ করি দিছে, এক ফালে তিন খাল ইগু পার অয় কিলা, এক ফালে তিন খাল পার অয় কিলা? বেটায় কইলো, "বুঝছো না নি, আমার জাগিরো যাইতে তিন গেছা খাল পার অইতে অয়, আর এক জাগাত উচা, ইনো ফাল মারি উঠতে অয়, ফাল মারি, ফাল মারি লামতে অয়। অউ আমার জাগির অইলো অতখান দূরই, তিন খাল এক ফাল, তিন খাল এক ফাল, তিনটা খাল পাশ দিয়া যাইতে অয়, আর এর বাদে এক জাগাত আছে ফাল মারি লামতায়, ফাল মারি উঠতায়, অউ অইলো তিন খাল এক ফাল।" অতা করিয়া কিন্তু তালবা অকলর কাম আছিল খালি পড়া, খালি পড়া। কুটুম বাড়ি গেছইন, লগে কিতাব নিছইন, নায় কুটুম বাড়ি যাইতে কিতাব নিছইনও না। আজির তালবা অকল, তালবা যেনো যায়, তার পড়া লগে যায়। দেখো চাই ইউসুফ আলাইহিস সালামরে বাবা অকল জেলো গেলা, হনো তান পড়া লগে, يا صاحبي السجن أأرباب متفرقون خير أم الله الواحد القهار، ما تعبدون من دونه إلا أسماء سميتموها أنتم وآباؤكم ما أنزل الله بها من سلطان। ইন কুনানোর বয়ান, জেলর বয়ান। ইউনুস নবী জেলো, মাছর পেটো গেছইন, হনো গিয়া لا إله إلا أنت سبحانك إني كنت من الظالمين، فاستجبنا له ونجيناه من الغم وكذلك ننجي المؤمنين। আলহামদুলিল্লাহ, এলাকাবাসী বিভিন্ন জাগাত আমি তো অলা ওয়াজর নামে যাই বাবা অকল, বাজে বাজে গেলে মেসাব অকলরে জিকাই, "আপনে ফারেগ কিয়ানোর?" বুলে, "মুরাদগঞ্জ দারুস সুন্নাহ মুরাদগঞ্জ মাদ্রাসার।" আলহামদুলিল্লাহ, কিছু ফারেগিন ফুজালা বাহিরা দেশো আছইন, মাদ্রাসার উছিলায় এলাকার সুনাম অয়, মাদ্রাসার উছিলায় এলাকার নাম বিভিন্ন জাগায় ফয়লে, দেশে বিদেশে। আপনারার ভাগ্য ভালা, আমি তো প্রচুর জাগা অকলো কইছি, ও বিয়ানীবাজারর মুসলমান অকল, আপনারার বিয়ানীবাজারর ভিতরে দেখো চাই কয়টা দারুল হাদিস মাদ্রাসা, দ্বিতীয় হাটহাজারী আঙ্গুরা মোহাম্মদপুর মাদ্রাসা, এর বাদে টিকরপাড়া দারুল হাদিস মাদ্রাসা, রামদা দারুল হাদিস মাদ্রাসা, মেউয়া দারুল হাদিস মাদ্রাসা, দারুস সুন্নাহ মুরাদগঞ্জ দারুল হাদিস মাদ্রাসা, বিয়ানীবাজারর ভিতরে দারুল হাদিস ফুয়াইন্তর অতটা মাদ্রাসা, ফুড়িন্তর তো আখা খাজনা আছে, ছোট দেশ আছে, আরো জাগায় জাগায় ফুড়িন্তর দৌরায়ে হাদিস শরীফর মাদ্রাসা আছে, ফুড়িন্তে পড়িরা। আপনারার ভাগ্য ভালা। আল উজালাতুন নাফিআ নামি কিতাবো আছে, من كان في بيته الترمذي فكأن نبيا يتكلم في بيته। যার ঘরো তিরমিজি শরীফ আছে, যেমন ই ঘরো এক নবী আছইন, নবীয়ে মাতামাতি কররা। সুবহানাল্লাহ, সুবহানাল্লাহ। তিরমিজি শরীফ যে ঘরো আছে, যেমন ই ঘরো এক নবী আছইন, নবীয়ে মাতামাতি কররা। আজিজ তালাবা অকল, মেহনত করিয়া পড়ো, আসাতেজায়ে কেরামর খিদমত করো, লফজে লফজে তাহকিক করো, না পাইলে হুজুররে গিয়া জিগাও। দেখো চাই, দেখো চাই, কোরআনে করিমো বিরাট এক অংশ খালি সওয়াল, খালি সওয়াল। يسألونك عن الجبال، يسألونك عن الأهلة، يسألونك عن الأنفال، يسألونك عن المحيض، يسألونك عن الساعة، يسألونك عن ذي القرنين، يسألونك عن الروح। খালি সওয়াল। নবীজিরে সাহাবায়ে কেরামে জিগাইছইন, আর আমরার বেলায় কইছইন, "فاسألوا أهل الذكر، فاسألوا أهل الذكر إن كنتم لا تعلمون।" যেখান জানো না, জানরা অকলরে গিয়া জিগাইও। আর আপনারা মিশকাত শরীফো পড়ছো, "إنما شفاء العي السؤال।" জেহেল একটা বেমার, না জানা ইটা একটা রোগ। এই রোগর শিফা ই ফার্মেসিত নাই, মাদ্রাসা, আলিমরে, মসজিদর উস্তাদরে গিয়া জিগানি। হযরত মুফতি কিফায়াতুল্লাহ সাহেব রহমতুল্লাহ আলাইহি তালিমুল ইসলাম চাইর হিস্সা লেখিলাইছইন, খালি সওয়াল আর জবাব দিয়া আমরারে সবক দিছইন, অলা জিগাইও। অলা জবাব পাইবায়। سوال تم کون ہو؟ جواب مسلمان۔ سوال مسلمان ہو کے مذہب کا نام کیا ہے؟ جواب اسلام۔ سوال اسلام کا کلمہ کیا ہے؟ جواب لا الہ الا اللہ محمد رسول اللہ۔ سوال معراج کس سے کہتے ہیں؟ سوال معراج کس سے کہتے ہیں؟ খালি সওয়াল আর জবাব, সওয়াল আর জবাব। রুকনে দ্বীন এক কিতাব এখান আছে, ইখানো খালি সওয়াল আর জবাব। এর কারণে আইজ বর্তমানে আলিম উলামা লাগি গিয়া জিগানি, কিতাব জিগানি, ই মই মরি গেছইন, মাইও মরি গেছইন, ফুফুও মরি গেছইন। এ আফা আছলা, তাইনও বেমার পড়ি গেছইন গি। এলা ই মই শেষ, আবার চালু করো, তালবা অকলে গিয়া, ছোট তালবায় বড় তালবারে জিগার করো। হযরত শেখে ফুলবাড়ি রহমতুল্লাহ আলাইহির মাথাত তেল দিয়ার আর কইলা, "ফালাহু জাযাআনিল হুসনা", ই নুন ইগু কি জাত রে? হায় রে হায়, হযরত ফুলবাড়ি রহমতুল্লাহ আলাইহি, শেখে ফুলবাড়ি রহমতুল্লাহ আলাইহি দুনিয়াত নাই, কথা ইখান রইয়া গেছে। ই নুন ইগু কি জাত রে? খুযুহু ফাগুল্লুহু, সুম্মাল জাহিমা সাল্লুহু। ইনো সাল্লুর মানা কিতা রে? সাল্লুর মানা তো নমাজ পড়া। ইনো যে কইলা সাল্লুহু, সাল্লুর মানা কিতা রে? অতা আছিল আগর উলামায়ে কেরামর, উলামায়ে কেরামর শান, তালবা অকলর সিফত আছিল রে বাবা অকল, আজিজ তালবা অকল, আমরার বুজুর্গ অকলে কইয়া গেছইন, ہر طرف سے شور برپا، دین ہم سے جا رہا۔ ہر طرف سے شور برپا، دین ہم سے جا رہا۔ ইলমে দ্বীন, ইলমে দ্বীন। আপনারার ব্যস্ততা ইলমে দ্বীনো, কিতাব লইয়া ব্যস্ততা। আপনারার ব্যস্ততা পড়াপড়ি লইয়া, আপনারার ব্যস্ততা ধান লইয়া নায়, চাউল লইয়া নায়, আতুরা টাঙ্গি লইয়া নায়, আপনারার ব্যস্ততা কাঁচি লইয়া নায়, কুদাল লইয়া নায়, আপনারার ব্যস্ততা ইট, বালু, পাথর, কুদাল, খরনি, ইতা লইয়া নায়, আপনারার ব্যস্ততা কুরআন শরীফ আর হাদিস শরীফ লইয়া। আল্লাহ তাআলা আপনে তৌফিক দেও। আল্লাহ আমরা সবরে ইলমে দ্বীন হাসিল করার, ও আল্লাহ, মিজাজ পয়দা করি দেও। আমিন। বিসমিল্লাহ। হযরত মুফতি নওজোয়ান হযরত মাওলানা আবুল হাসান সাহেব মাদ্দাজিল্লুহুল আলী, আলহাজ হযরত মাওলানা মুফতি আবুল হাসান সাহেব মাদ্দাজিল্লুহুল আলী, তান বয়ান অইবো। সব তালবা ভাই অকল, এলাকার জনগণ হকলে বইয়া হুনি, ইতা বুজুর্গ অকল মিলানি মুশকিল, ইতা বুজুর্গ অকল মিলানি মুশকিল, ইতা কিতাবাইন চাওয়া মুশকিল, ইতা কথা পাওয়া মুশকিল। সবে বইয়া হুনি ভাই, আর একে অইন্যরে দোয়া করি। আমিও আপনারার গেছে দোয়া চাই, একবার এক 2-3 মিনিট বিসমিল্লাহ করি আপনারা পকেটো আতখান দেউক্কা, 10টা টেকা, 5টা টেকা, 100টা টেকা, 200টা টেকা, তালবা অকলেও 5 টেকা দেও, পান একটা কম খাইবায়, চুম্মুর চাম্মুর কম করবায়, 5 টেকা দেও তালবা অকলে। এক ভাইয়ে 500 টেকা দিছে। ফয়াজ আলী সাহেব, কাছাড়িপাড়া, 500 টেকা, মাশাআল্লাহ, আলহামদুলিল্লাহ, আল্লাহ কবুল করো, খয়র বরকত দেও, মাশাআল্লাহ, মাশাআল্লাহ। তালবা অকলে 5 টেকা দেও, 10 টেকা দেও, মাশাআল্লাহ, মাশাআল্লাহ। শেখুল হাদিস, শেখুল হাদিস, হযরত মুফতি সাহেব, মাশাআল্লাহ, মাথার তাজ, হযরতে দিছইন, ইগু বরকতি পয়সা, 500 টেকা। আল্লাহ কবুল করো, আল্লাহ বিপদ মুক্ত করো, আল্লাহ বিমারিরে শিফা দান করো, আল্লাহ আপনে শিফা দান করো। ইয়া হাইয়ু ইয়া কাইয়ুম। ও নয়, ওই এক ভাইয়ে 500 টেকা, আরো এক ভাইর অনো দেখিয়ার 500 টেকি, 10 টেকা, গরিবর গরিবানা, গরিবর গরিবানা, আমিরর আমিরানা, গরিবর গরিবানা, আমিরর আমিরানা। ইতা মাদ্রাসা অকলর এহসান আমরার উপরে। বছরো একদিন দুই দিন দুনিয়ার সেরা আলিম অকল জমা করিয়া আমরারে দেখবার সুযোগ দিয়া দেইন। ইতা আলিম অকল 11 গরু দিয়া, হাত গরু দিয়া, উট দিয়া শিন্নি করিয়া, ইতা আলিম অকল জমানি মুশকিল, ইতা আলিম অকল জমানি মুশকিল। উট দি শিন্নি করিয়া, বইস দি গরু দি শিন্নি করিয়া, 500, 1000 মুরগর রুস্ট বানাইয়া, খাসি 21টা জবো করিয়া, ইতা আলিম অকল জমা করারে চান্দ অকল মুশকিল। এর কারণে নিয়ামতর কদর করি ভাই, বয়ান হুনি বই, এক তালবায় বয়ান করলে হুনি। আমরার হযরত শেখুল হাদিস রহমতুল্লাহ আলাইহিয়ে তালবার বয়ান হুনতা। আমি সরেজমির তালবা, তান গেছে সরেজমি পড়িয়ার কইলা, "আও, মৌলভী আহমদ, তুমি ওয়াজ করো আইয়া।" ওই এখনো একজন মানুষ মহফিলো নাই, ফাল টাঙ্গাইরা তালবা অকলে, আমার আতো বেতর আটি, ও আরেকজনর ও ফাটুয়ার মেসাব, ইউসুফ সাব, তাইনও তালবা আলিয়া পাঞ্জমর। আর আইয়া আমারে কইলা, "তুমি ওয়াজ করো, আমি হুনমু।" আল্লাহর ওলি চকিত বন স্টেজো, এক ওয়াইজ, এক সামে, তাইন বয়ান হুনিরা। আর আমি "هل أدلكم على تجارة تنجيكم من عذاب أليم" অউ আয়াত পড়িয়া, অউ আয়াত পড়িয়া আমি ওয়াজ করিয়ার, অউ তো তাইন বইয়া হুনরা। ও আল্লাহ, তান কবরর উপরে রহমতর ঝড়ি বর্ষিত করো। তা উস্তাদ অকলেও হাফতাই সভা অয়, মাদ্রাসার বড় মেসাব সভাপতি থাকইন, সারা তালবা অকলর হাফতাই সভার তকরির, কিরাত সারা হুনইন। আজি তালবা অকলে বইয়া হুনো, মাশাআল্লাহ, আল্লাহ সদকা কবুল করো। بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على رسوله سيد المرسلين وعلى آله وأصحابه أجمعين. ربنا آتنا من لدنك رحمة وهيئ لنا من أمرنا رشدا. وهيئ لنا من أمرنا رشدا. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. رب ارحمهما كما ربياني صغيرا. اللهم اجعل هذه الجلسة وهذه الجامعة مقبولة مرضية عندك يا كريم. اللهم كثر أعوانها وأنصارها وطلبتها. اللهم جمع هماتها. اللهم أكثر عدد المنفقين عليها. اللهم اجعل أفئدة الناس من البررة وغير البررة مائلة وجاذبة لنصرة هذه المدرسة يا ذا الجلال والإكرام. اللهم اجعلنا واجعل طلبة هذه المدرسة وأساتذتها من العلماء الربانيين الراشدين المهديين. اللهم اجعلنا واجعلهم علماء فضلاء صالحين محدثين مفسرين يا أرحم الراحمين. اللهم اشفنا، اللهم اشفنا واشف أهلنا وأولادنا بمنك وكرمك يا رب العالمين. يا حي يا قيوم. আপনার শাহী দরবারো সওয়াল করিয়ার, আল্লাহ মেঘ বৃষ্টি দিয়া কাদাইও না, আল্লাহ মেঘ বৃষ্টি দিয়া কাদাইও না। ও আল্লাহ, আমরার ত্রুটির কারণে মেঘ দিয়া জলসাখান বন্ধ করিও না। আল্লাহ, আমরার ভুল ত্রুটিরে মাফ করি দেও। আল্লাহ, জলসাখান সহিভাবে, সুষ্ঠুভাবে অইবার সুযোগ সুবিধা করিয়া দেও। اللهم حوالينا ولا علينا، اللهم حوالينا ولا علينا. যেটা জাগাত মেঘ দিলে ক্ষতি নাই, ওটা জাগাত মেঘ দেও। ও আল্লাহ, ওয়াজ মাহফিলর এলাকারে আশপাশরে হেফাজত করো। يا حي يا قيوم. আল্লাহ, বন্দেগরে মানষর ধান, আল্লাহ, মেঘ দিলে আমরা দেখিয়ার জাহিরাতান খেতর ধানর বড় ক্ষতি অইবো। আল্লাহ, বাতুয়া গুলাম অকলরে বাদ দি ডিবাইয়া মারিও না, বড় বড় মেঘ দিয়া খেত গেছে না তনে খাড়ি নিও না। ও আল্লাহ, বিদেশি অকলর হেফাজত করো, হালাল রুজি রোজগারো বরকত দেও। আল্লাহ, আমরা সবরে মরণর সময় কলিমা নসিব করো। صلى الله على سيدنا ومولانا محمد وآله وأصحابه وسلم برحمتك يا